తీసుకొచ్చి పెనం వేడి చేసి దానిపై ఇలా వేయించుకోవాలి. ఇలా వేయించుకున్నాక ఇవన్నీ వేగిన కొద్దిగా ఇట్లా సెగ పడితే చాలండి, ఎక్కువ అవసరం లేదు. చూస్తున్నారా నేను ఎంత బాగా వేడి చేస్తున్నానో, ఇలా సెగ పడితే చాలు. కొద్దిగా సెగ పట్టాక నీళ్ళు ఇటు పెట్టేసి ఒక్కొక్కటిగా తీసి రోట్లో వేసుకొని, కొద్దిగా వేడిగా ఉంటాయండి, ఇలా రోట్లో వేసుకొని అన్ని ఆకులు దీంట్లోకి 1 టీ స్పూన్ ఓం అండి, 1 టీ స్పూన్ ఓం అండి, 1 చిటికెడు మిరియాల పొడి, 1 చిటికెడు ఉప్పు అండి. కుదిరితే తులసి ఆకులు కూడా వేసుకోవచ్చు. వేసుకొని దీన్ని బాగా ఇలా దంచేస్తే వాటర్ వస్తుందండి. ఆ రసం తీసి పిల్లలకు తాపిస్తే 2 రోజులు వాడితే చాలండి, దగ్గు తగ్గిపోతుంది. రసం తీస్తానండి, చూపిస్తాను. ఈ విధంగా తీసాక దీన్ని ఇలా తీసి ఇలా పిండుకోవాలండి. ఈ రసము పిల్లలకు తాపిస్తే దగ్గు జలుబు వెంటనే తగ్గిపోతుందండి. 2 రోజులు వాడితే చాలు. ఈ రెమెడీ మీకు బాగా నచ్చితే సబ్స్క్రైబ్ చేసుకోండి తప్పకుండా. థ్యాంక్ యూ.